오늘 저는 겸손의 왕이라는 제목으로 하나님 말씀을 증거하겠습니다. 겐손노 오という題を持って御言葉を伝えていきたいと思います。우리 하나님은 만왕의 왕이요 만주의 주 되시는 줄로 믿습니다. 私たちの神様は王の王、主の主であられます。 이 우주 만물에서 제일 높으신 분입니다. この宇宙で一番高いところにおられる方であります。 하나님은 인간과 차원이 틀리신 분이십니다. 神様は人間とは次元の違う方でいらっしゃいます。 하나님은 신이시고 인간은 인간이기 때문에 그렇습니다. 神様は神様であられ、私たちはただの人間に過ぎないからです。 그러나 어떤 사람은 그 하나님을 인정하지 않습니다. でも人たちは神様を認めません。 하나님이 보이지 않으니까 믿지 않는다고 얘기합니다. 見えない神をどうやって信じるのかという人もいます。 그러나 차원이 틀리기 때문에 우리가 그분을 모르는 것입니다. 次元が違いすぎるので私たちがわからないのであります。 이 세상에서도 우리가 눈으로 볼 수 있는 것이 차원이 틀린 것이 눈에 보이는 것이 많습니다. この世の中にも次元が違うことによって見えないものはたくさんあります。 여러분들이 앉아 있는 의자가 있습니다. 皆さんが座っていらっしゃる椅子がありますけ 여기 れども、 강대상이 있고요. ここに講談がありますね。 여기 여러 마이크 시설들도 있고요. また音響施設もあります。 자, 이런 것은 물건이라고 얘기합니다. これを物と物質と言いますけれども、 여기에는 생명이 없습니다. そこには命はありません。 그러나 여기 작은 것이지만 여기 아주 예쁜 꽃이 있네요. でもここに美しい花が飾られていますが、 매년 이렇게 마음을 다해서 이렇게 섬겨주시고 꾸며주신 여러분들에게 하나님의 은혜가 임한 줄로 믿습니다. ここにですね、奉仕なさるお一人お一人の心を神様が受け取って祝福してくださると信 여기 じます。 작은 것이지만 여기에는요 생명이 있습니다. ここには命があります。 물건과 생명은 좀 틀립니다. 物質と命は違うものであります。 그런데 또 틀린 게 있는데요. 요 꽃과 나무와 이런 것과요. 우리 교회 모모장이 집을 나가서 아직도 돌아오지 않고 있는데 혹시 발견하시는 분은 신고해 주시기 바랍니다. 그 개나 뭐 이런 거는요. 생명이 있습니다. 教会の人気者でありましたですね、ももちゃんという犬がいました。今家出娘でしてですね、まだ帰ってきていませんけども、海市の方面にいるかもしれませんのでね、みんな見かけた方はですね、連絡していただきたいんですけども、そこにも、もう命がありません。 그런데 여기 있는 생명과 거기에 있는 생명은 좀 틀립니다. でもそこにある命、ももちゃんにある命とまたそこの命は違います。 이 식물은요 움직이지 못합니다. 植物にある命というのは動けない命です。 그렇지만 동물이 가지고 있는 생명은요 움직일 수가 でも 있습니다. 動物は動くことができるので家出もします。 그래서 식물과 동물은 차원이 틀립니다. ですから植物と動物は次元が違います。 식물은 땅에 자기 발을 심고 삽니다. そして植物というのは根を張っていきます。 그러나 동물은 마음대로 움직이면서 で 삽니다. も動物は動くことができます。 그렇지만 그 동물과 또 사람은요 차원이 틀린 また 거예요. 動物と人間も次元が違います。 동물에는 하나님의 영이 없기 때문에 그렇습니다. 動物には神様の霊がないからです。 사람에게는 하나님의 영이 있어요. でも人には神の霊が宿ることが 그 できます。 역시 짐승하고 사람은요 차이가 있습니다. このように動物と人間にも次元の違いがあります。 그래서 성경은 사람을요 동물이라고 얘기하지 않습니다. ですから聖書は人を動物とは言っていません。 그러나 사회에서는요 사람도 동물에 포함을 시킵니다. でも世の中では人も動物と一緒にしてしまうことがあります。 그래서 어떤 사람은 뭐 일본 사람을 뭐 경제적인 동물이다 이렇게 표현하는 사람도 있고요. ある人はですね、日本人を指してエコノミーアニマルだというふうに言った人もいます。 이렇게 좀 사람을 동물로 비유하는 경우가 있는데 이것은 좋은 말은 아닙니다. これを人は動物のように言っている表現でありますけれども、いい言葉ではありません。 옛날에 하루살이가 살고 있었습니다. ある日ですね、あるところにかげろうが進んでいました。 가게로 하루만 사는 かげろう。 그 하루살이는 왜 하루살이냐면 하루만 살 수밖에 없어서 하루살입니다. 韓国語はすごくね分かりやすくて面白いんですけれども、一日しか生きられないかげろうはですね、一日しか生きられないという意味で春살이と言いますね。 어느 날 하루살이하고 메뚜기가 친구가 되었습니다. ある日ですね、かげろうとバッタですよね。バッタが友達になりまして、 아침부터 신나게 놀았습니다. 朝から面白く楽しく遊びました。 들판도 막 뛰놀고요.
野原で遊び回り、 그러다 어느 날 그날 해가 저물기 시작합니다. だんだん日が陰ってきました。 그 메뚜기가 얘기했습니다. そしてコオロギが言いました。 야, 하루살이야. 날도 저물고 했으니까 우리 내일 만나서 놀자. 그랬습니다. だんだんね、日も暮れてきたしね、また明日遊ぼうねって言いました。 그렇게 얘기하니까 하루살이가 시험에 들어버렸습니다. そしたらですね、カゲロウがね、試みられてしまったんです 왜? ね。 하루살이는 내일을 모르거든요. カゲロウというのは明日という世界を生きたことがないから知らないんです。 내일이 되었습니다. 明日になります。次の日になりまし 메뚜기가 た。 봤는데 하루살이가 없는 バッ 거예요. タが行ってみたらね、カゲロウがいないんです。 그래서 너무 외로워졌습니다. 寂しくなりまして、 그러다가요 참새를 만나게 되었어요. スズメに会いに行きました。 참새는 얼마나 짹짹거리는지요. スズメがチンチュン言うんですよ 얼마나 ね。 그냥 말이 많은지 모릅니다. 本当にスズメは言葉が多いんです 그래서 よ 말 ね。 많은 사람은 참새 같다고 얘기합니다. 짹짹거린다고요. ですから言葉のね多い人、言葉数の多い人、スズメのようですと言ったりしますよね。 참새하고 신나게 놀았습니다. そしてスズメと一日楽しく遊びました。 참새는 메뚜기는 자기가 얘기하는 참새가 말을 많이 해줘서 얼마나 행복한지 몰라요. 一言言ったらね、たくさん言ってくれますからね、楽しく遊びました。 여름 내내 신나게 놀았습니다. 一日中楽しく遊びました。 그리고 이제 추운 이제 낙엽이 떨어진 가을이 오고요. そして夏が過ぎ、そして秋になりました。 겨울이 되려고 해요. そして冬になろうとして 그러니까 た時 참새가 に、 이렇게 얘기하는 거예요. スズメがこう言いました。 예, 메뚜기야, 메뚜기야. いやバクタさん、コオロギさん、コオロギさん、 겨울이 되면 눈이 많이 온단다. 冬になったらね、雪がいっぱい降るんだよ。 그러면 먹을 게 눈에 보이질 않아. だからね、そしたら食べ物がなくなっちゃうか 내가 らね。 조금 먹을 걸 좀 모아놔야 되겠어. だから食べ物を集めておかなくちゃ。 그래서 우리 겨울이 지나면 봄이 따뜻한 봄이 오면 그때 만나서 놀자 그랬습니다. そしてね、食べ物いっぱい集めといて、冬が過ぎてあったかい春になったらまた遊ぼうねって言いました。 그런데 이번에는 메뚜기가 시험에 든 겁니다. そしたらですね、コオロギバッタがですね、試みられてしまって、 왜냐면 메뚜기는 한철이기 때문에 내년을 모르거든요. なぜかというと1年しか生きませんので、来年という春という言葉の意味がわからないんですね。 무엇을 말씀드리려고 하냐면요. 何を言いたいかと言いますと、 차원이 있다는 겁니다. 次元があるということです。 어떤 세계에 있으면 내가 그 세계에 갇혀 있으면 다른 세계를 볼 수가 없습니다. どこかの次元にそこに閉じ込められている人は次の次元が分かりません。 사실 사람이 많은 학문과 多くの学問や 또 과학이나 科学や 혹은 자기 자신의 생각 속에 산다 할지라도 自分の常識や考えの中で生きていたとしても、 그 사람이 하나님을 올바로 알 수가 없어요. それによって神を知ることはできません。 왜냐하면 하나님은 사람과 차원이 틀린 세계 분이시기 때문에 그렇습니다. なぜならば神様は私たち人間と全然違う次元の方であるからです。 그래서 이 인간이 하나님을 알 수 있도록 육신의 몸을 가지고 오신 분이 바로 예수 그리스도라는 겁니다. そのように次元の違う神様が次元の違う人間を理解しようと、そして愛しようとして来られたのがイエス・キリスト、人として来られたイエス・キリストであるということです。 그러니까 우리 하나님의 사랑이 얼마나 큰 겁니까? どれだけその愛が大きいのでしょうか。 하나님인데 인간의 몸을 입는다는 것은 너무나 큰 고통입니다. もう神様でありながらその方が人の形をとって来られる、肉をとって来られるということは本当に大きな苦しみだと思い 그것은 ます。 겸손의 극치를 얘기하는 것입니다. それは謙遜の極致であります。 할렐루야. アメン。 우리 하나님은 겸손의 왕이신 줄로 믿습니다. 私たちの神様は謙遜の王であられます。 자, 그렇다면 오늘 이 겸손의 왕이라는 주제로 몇 가지를 함께 교훈을 드리고 싶습니다. 謙遜の王というメッセージをしたいと思いますけれども、 오늘 본문에는 이 겸손의 왕이 아기의 모습으로 마구간에서 태어났다고 기록하고 있습니다. 謙遜の印としてそのイエス様王であられた方が海馬桶で生まれてくださったというふうにあります。 육신의 몸을 입고 이 땅에 오신 것만 해도 그분은 정말 위대하신 분이요, 정말 힘드신 겸손의 왕이신데 아기의 모습으로 와주셨다는 겁니다. 人として来られたということだけでももう謙遜の極致でありますけれども、人として来られたのみならず海馬桶に生まれてくださったということです。 여러분, 아기는 어떠한 존재입니까? 皆さん、赤ちゃんってどんな存在でしょうか。 아기는 자기 마음대로 할 수 없는 존재입니다. 赤ちゃんというのは自分の思い通りに動くことができない、やることができない存在です。 아기는 자기 다리로 걸어갈 수가 없습니다. 自分の足であることさえできません。 어른들이 데려다 주는 곳에 그냥 끌려갑니다. 大人が連れて行かれるところにそのままついていきます。 어른들이 주는 음식을 그냥 받아 먹습니다. そして大人がくれる食べ物をそのまま食べてしまうんです。 아기는요, 그러한 존재입니다. 赤ちゃんというのはそんな存在でしょう。
그런데 아기에는 생명이 있고 목숨이 있습니다. でもその赤ん坊にさえ命があります。 그래서 아주 귀중한 존재이기도 합니다. そして大切な存在であります。 저는 이제 딸이 한 명밖에 없어서 이제 그 한 명을 애지중지 키웠는데 옛날에 동경에서 생활을 할 때요. 이제 멀리 있는 이제 성도님 집에 신방을 간다 그럴 때요. 전철을 이용하게 됩니다. うちには娘が一人しかいないんですけれども、与えた娘をですね、東京にいるときに、そこで疲れているときに、どこかに家庭の訪問の礼拝に行きますと言いますと、電車に乗って行きました。 그런데 어느 날 전철을 타면서 아기를 이렇게 안고 있잖아요. 이렇게 안고 있으면서 생각을 해봤습니다. そして子供を抱きながらですね、電車に乗っていくときに考えてみたことは、 아기가 이제 10kg 이제 조금 육박하고 좀 무거워지려 그러는 때인데, 이 무거운 이거에 만약에 아기가 아니라 돌덩이라면 내가 1시간, 2시간 이렇게 안고서 이거를 견딜 수 있을까? 当時ですね、そろそろ10キロ、体重が10キロ超えるかなという頃でありましたけれども、その娘を抱いて、訪問に行きながら電車に乗りながらですね、もしこれが娘じゃなくて抱いているのがですね、娘じゃなくて石の塊が10キロ以上のですね、石の塊だったらどう思うかなと思ってみたんですね。 아마 그 애를 버려버릴 겁니다. 돌덩이라면. もうそれ石だったとしたら重くてですね、もう捨てていったと思います。 하나님이 주신 귀중한 생명이니까 이 아기를 끌어안고 소중히 여기는 겁니다. 神様くださった命ですから大切に抱いていくわけです。 그런데 이렇게 안겨 있는 이 아기는요, 어른들이 아버지가 목사니까 예배드리러 교회를 가면 그냥 예배 교회당에 와서 끌려와야 되고요. 父親が牧師ですから、どんなに幼い子であってもですね、もう1ヶ月半の時から教会に行って礼拝しなくてはいけない、礼拝の場所に行かなくてはいけないし、 찬양을 하면 옆에 앉아서 찬양을 하고요. 賛美をしていればそこでも一緒に賛美もしますし、 항상 어렸을 때 보고 자란 게 그냥 교회에서 예배드리는 겁니다. もう小さい頃から見て育ったものが教会で礼拝することしか見て育っていませんので、 그래서 이제 교회 일이 다 끝나고 이제 집에 가끔 이렇게 가면요, 월요일은 이제 목사님들은 쉬는 날이거든요. 牧師は一般的にですね、月曜日というのは休みの日なんですけれども、 그런데 이렇게 좀 쉬려고 누워 있으면요, 머리끄댕이를 자꾸 일으켜요. 月曜日に休んでいますとね、父親の髪を引っ張ってですね、起きろと言って起こすんですね。 뭐 하냐면 앉아 있으라는 거예요. でなんだと言ってね、気分悪いこと起きますとね、 성경책을 パパ座ってって 이렇게 言うんです。 핍니다. 성경책을 피고요. そして自分がですね、子供用の聖書あるんですけど、それを反対向けてね、逆さまにこう開きましてね、 대부분 読めないん 대충 ですよ。 제대로 보는 날이 없습니다. 항상 이렇게 뒤집어서 봐요. 이렇게. まだ読めない年ですからね、逆さまにこう開いてるふりだけするですね。 그리고서는 뭐라고 얘기인지는 몰라요. 막 옴냠냠냠냠냠 하면서 막 얘기를 합니다. 読めるはずもありませんから、なんか真似をしてもなんか言葉みたいならしくことを言っていますけれども、 어저께 오가사상 소위 손자가 미래라는 애가 왔는데 비슷한 것 같아. 昨日ですね、小笠原さんのお孫さんが一緒に聖歌隊の練習をしたんですけれども、横でね、大きな声で賛美しても同じようなことかなと思って見ていましたが、 뭐라고 막 혼내면 알았어. 이거 알았어는 잘하더라고요. 何かね言いますとね、あらさ分かっただけね、よく무슨 말 하는지 몰라요. いつもねよく聞いてる言葉よくできます 근데 ね。 가만히 보니까 아버지 흉내를 내는 것 같아요. そしたらですね、それはご家族のね、どこかで聞いたのを真似しているように思いました。 제 딸도요, 항상 예배드리는 걸 보니까 앞에서 뭔가를 설교하는 것 같아요. 그래서 성경책을 보면 뭐라고 쫑알쫑알 대는 겁니다. そしてうちの娘もですね、教会で育って見たものはそれしかありませんから、帰ってくるとですね、父親の頭を引っ張ってですね、早くちゃんと座ってと言いながらですね、一番メッ 피곤해서 セージ 조금 するふりを 누우려고 するんで 그러면 す。 예배드릴 때는 자는 거 아니라고 자꾸 깨우는입니다. 자꾸. そして父親が疲れて休んでね、礼拝するときはね、ちゃんと座ってやるんだよと言いながら起こすんですね。 소꿉장난을 예배드리는 걸 하는 거죠. そして礼拝する教師の真似をしているわけですね。 아이들의 교육이나 아이들에게 주는 것이라는 것은요, 참 중요한 것 같아요. 子供たちに与えるものが何であるかによって、その子供たちはどういうふうに育つかが決まると思います。 아기들은요, 자기가 가고 싶은 곳 가는 거 아닙니다. そのように幼い子はですね、自分が行きたいところに行けません。 아버지가 부모가 가면 그곳에 딸려갑니다. 両親が行くところについていくんです。 부모가 주는 것 받아 먹습니다. くれるものをそのまま食べます。 그래서 어른들은 자녀들에게 좋은 것 주려고 노력해야 될 줄로 믿습니다. ですからご両親はですね、子供たちに良いものを与えるように努力するはずですね。 자, 이렇듯 아기는 그렇게 힘이 없다는 겁니다. このように子供には力がないんです。 근데 예수님이 아기의 모습으로 오셨다는 거예요. でも神様であられるイエス様がそのような赤ん坊の姿をとって来られたということです。 여러분 한번 생각해 보십시오. 考えてみましょうか。 아담이라는 사람이
인류의 첫 사람이었습니다. アダムという人が人類最初の人であります。 그런데 이 아담은요 어른으로 만들어졌어요. でもアダムは大人として作られたと思われます。 아기로 태어난 것이 아닙니다. 赤ちゃんとして作られたのではないです。 어른으로 大 태어났어요. 人として作られました。 자기 마음대로 할 수 있는 의지를 가지고 自 있습니다. 分の思い通りにできるという意志がありました。 자기가 하고 싶은 것을 할 수 있는 능력이 自分 있습니다. がやりたいことをできる力もありました。 자기가 할 수 있다고 할 때, 自分が何かできると思うとき、 능력이 있다고 할 때, 力があると思うとき、 그러나 인간은 실패합니다. 人間は失敗してしまいます。 넘어집니다. 倒れます。 우리 신앙이 그런 것 같아요. 私たちの信仰も同じです。 하나님을 의지하고 神様を頼って、 하나님을 신뢰할 때에 神様にただただ頼むときに、 그 사람은 하나님의 은혜로 살 수가 있습니다. 神様の恵みによって生きることができるんではないで 그런데 しょう 내가 か。 좀 힘이 있다고 생각할 で 때, も私が力があると、 내가 할 수 있다고 생각할 何 때, かできると思う、 네 생각이 바르다고 할 自分 때, の考えが正しいと思う 우리는 とき、 차원이 높으신 그 하나님을 만날 수가 없습니다. 次元が全然違う神様に会うことはできません。 내가 부서져야지, 自分が低くならなくては、 내가 없어져야지 自分自身の意志がなくならな 전 ければ 세계를 볼 수가 있습니다. 神様の世界を見ることはできません。 하나님을 만날 수 없는 이유는 내가 겸손하지 못한 겁니다. 神様がわからない理由は自分がまだ砕かれていないからです。 아기 예수로 오신 예수님을 바라보면서 神様がイエス様が赤ん坊として来られたことを見ながら、 우리도 주님 앞에 겸손히 낮아지는 자가 될 줄로 믿습니다. 私たちも主の前に謙遜にへりくだらなくてはならないと思います。 아기처럼 아버지께 맡겨야 됩니다. そして赤ちゃんのようにお父さんに任せてしまわなくてはならないんです。 여러분 예수님을 보십시오. 皆さんイエス様を考えて 아기로 오셨습니다. 赤ん坊として来られたんです。 그런데요 어려움이 너무 많았어요. でも大変なことはいっぱいあったんですよ。 태어날 때부터요. 生まれた時から 태어날 때부터 그 동물이 먹는 그 먹이통에서 태어나셨습니다. 動物がその餌を食べる貝羽桶で生まれになったんです。 태어나셔서 헤롯이 죽인다 그러니까 애굽으로 피난을 가기도 하셨습니다. そして生まれた赤ん坊を全部殺すというヘロデ王様の命令がありましたので逃げたんです。 그런데 자기가 도망간 거 아니잖아요. でも自分が逃げるわけじゃないですよね。 아버지께 맡기는 겁니다. その命は両親に預けてあるんです。 하나님께서 가르쳐 주시고 피하게 하시고 인도하십니다. 神様がその危険から守られるようにその両親にその避ける道を教えてください。 우리 인생을 하나님께 맡겨드릴 때에 私たちの人生を神様に預けてしまう時 내가 사는 것이 아니라 하나님께서 내 인생을 인도해 주십니다. 私が生きるのではなく神様が私たちの道を導いてくださいます。 그 주님께 완전히 여러분들의 인생을 맡기시기를 주님의 이름으로 축원드립니다. そのように私たちの人生を導いてくださる神様に全てをお委ねしてみてください。 그렇게 맡겼더니 예수님 어떻게 되십니까? そのように委ねてみたらイエス様はどうなったかと言い 그분은 ますと、 죽으셨고 실패한 것처럼 보입니다. イエス様は十字架で死なれて人からは失敗したというふうに思われたかもしれませんが、 그분의 생애를 보십시오. 彼の人生を見ても 세상 사람들이 바라보기에는요. 人たちが見る場合に 그 예수님이란 분은 무식한 분이셨습니다. イエス様とイエス・キリストという神は本当に愚かなものに見えたかもしれません。 태어난 것도 그렇지만 성장 배경도 목수가 되기 위해서 배운 것만 있지 무슨 교육을 받았다는 내용이 없습니다. もう生まれた背景ももちろん貝羽桶という貧しいところでしたけれども、その教育された場面もですね、大工としてその技術を学んだこと以外に何か教育を受けたという記事は一つもありません。 또 어느 날 이분이요 자기가 왕이라 그러는 겁니다. あとそうしたそのような人が突然ですね、私は王だと言い始めた。 세상 사람들이 보기에는요 人たちが見るときには 미친놈 이러는 겁니다. 気が狂ってるんじゃないと思ったと思ってます。 그런데 그분이요 왕이면 왕이 됐으면 좋았는데 어떻게 됩니까? でも自分が王と言いながら王らしくいけばよかったんですけれども、 사람들이 아 이거 쿠데타 일으키려고 그러네 잡아서 십자가에 죽여버립니다. ああ自分が王だというのかクーデターを起こすと謀反を起こすというのかと言いながら人を殺す、イエス様を殺そうとします。 세상에서도요 世の中でも 쿠데타를 일으켰다 クーデターを起こしたと、 뭐 성공을 하잖아요. そして成功したとします。 그러면 나쁜 아기는 좀 왕이 되든지 대통령이 되든지 뭔가 되지 않습니까? そしたら何かそのようにクーデターを起こすと王になるというのであれば、大統領になるか王になるか本当に実際そうなればいいでしょう。 거짓말을 해서든지 좋은 것을 꾸미든지 뭘 할 수가 있습니다. 何か嘘をついてでも何かをしてでも何かなればいいでしょう。 근데 쿠데타 잡혀서 죽임을 당하잖아요. でもクーデターを起こして殺されるんです。 그런데 그러면요 남는 게 하나도 없습니다. そしたら何も残りません。 여러분 이성계가 저기 나중에 여기 압록강을 안 가고 회군을 해가지고 조선을 건설하잖아요. 이성계 という朝鮮王朝の始まりですけどもね、中国の渡る川を渡らないでですね、戻って
고려という国から朝鮮を建設するんですね。어떤 면에서는 이것도 쿠데타입니다. これもある面ではクーデターでありますが、 이성계가 실패했으면요, 그 사람은 아주 못된 사람이었어요. イ・ソンゲという人が失敗しているならば本当に悪い人でしょ 그런데 그 성공했으니까 위대한 왕이 된 겁니다. う。でもクーデターを起こして成功したから偉大な王と偉大な人だと今言われるんじゃないですか。 예수님은요, 잡혀서 쿠데타도 일으키지 못하고 잡혀서 십자가에 못 박혀 죽으셨어요. イエス様はご自分が王と言いながらです。クーデターを起こすことすらできず捕まえられて、そして十字架刑になってしまったんです。 세상 사람들이 보기엔 완전한 실패자입니다. 人たちから見ればですね、イエス様は完全な失敗者としか言えないでしょう。 그러나 하나님께 완전히 맡겼을 때 이분은 실패자가 아니라 죽음에서 부활하셨습니다. でも神様に全てのことをお任せしたときにその死で終わるのではなく蘇られました。 그분은 실패자가 아니라 세상의 성공자이십니다. 彼は失敗者ではなくイエス・キリストは成功者でありまし 이 세상에 장차올 그 세상의 만왕의 왕이 되시는 그분입니다. た。そしてこの世の王ではなく次に来る世の王の王であられました。 겸손으로 이 땅에 오지만 謙遜な姿で 나의 来れ 모든 ました 것을 けども、 주님께 맡겨버렸지만 自分のことを全て神様にお委ねしましたけれども、 실패한 것처럼 보이지만 失敗したように見えましたけれども、 그분은 왕이십니다. でも王であられたんですね。 그분은 위대하십니다. そして偉大であられたんで 그리고 す。 진정 위대한 사람은 本当に偉大な人というのは 겸손의 처한자인 줄로 믿습니다. 謙遜な人であると信じます。 이 예수님은 이 땅에 왜 오셨습니까? なぜイエス様が来られたんでしょうか。 이 예수는 나는 죄인을 부르러 오셨다 이렇게 얘기했습니다. 私は罪人を招くために来たのですとイエス様は言い 겸손의 ました。 왕은 謙遜の王 죄인을 は 위하여 오셨습니다. 罪人のために来られました。 마가복음 2장 17절입니다. マルコによる福音書の2章17節を見ますと、 한국말로 제가 먼저 읽겠습니다. 예수께서 들으시고 저에게 이르시되 건강한 자에게는 의원이 쓸데없고 병든 자에게라야 쓸데있느니라. 내가 의인을 부르러 온 것이 아니요 죄인을 부르러 왔노라 하시니라. マルコによる福 아멘. 音書2章17節を見ますと、イエスはこれを聞いて彼らにこう言われた。医者を必要とするのは丈夫なものではなく病人です。私は正しい人を招くためではなく罪人を招くために来たのですとあります。 예수님은 죄인을 위해서 오셨다 イ 그랬습니다. エス様は罪人のために来られました。 다시 말해서 言い換えれば、 하나님을 만날 수 있는 사람은요. 神様に会うことができる人というのは、 하나님 나는 죄인입니다 하는 사람이 만날 수 있다는 겁니다. 私は罪人ですという人が神様に会うことができるという意味です。 왜냐하면 예수님이 그런 사람을 위해서 오셨다 그랬으니까요. なぜならばイエス様はそのような人のために私は来たんですとおっしゃってくださ 그럼 ったんです。 반대로 でも反対 아 に、 나는 죄인 아니에요. 私は悪いことしてないよ。 아 나는 힘이 있어요. 私は自分の力でできるよ。 아 나는 내 주먹을 믿어요. 私は自分の力を信じるよ。 아 나 그래도 한 뭐 하는 사람이에요라는 사람. 私は何かできる人だよというような人。 하나님 만나기 힘듭니다. そのような人は神様になかなか会いにくいです。 한국에 이런 분이 계셨습니다. 韓国にこのような方いらっしゃったんですけど 주일날이 も、 되면 日曜日になりま 아주 すと 큰 성경책을 大きな聖書を 옆구리 이렇게 딱 킵니다. 脇の下に抱えて、 그리고 교회를 가는 거예요. そして教会に行きます。 그 제일 큰 교회 갑니다. そして一番大きな教会に行きま 몇 す。 시간 걸리는데도. そして何時間かかるんでもかかっていき 예배를 ま 드리고 す。 와서 そして礼拝をして、 그리고 또 일주일 동안 성경책은 집에다 이렇게 딱 놓고 そして聖書は家に置いておいて1週間の間、 일주일 동안 또 여기저기 마음대로 삽니다. そして1週間の間は聖書と関係ない生活を全く 또 주일날이 しま 되면 す。そして日曜日になりますと、 먼지가 쌓였으니까 한번 툭툭 털고 そしてその聖書に溜まった埃をですね、 또 トントンと取っ 딱 끼고 て、そして脇に抱え 아, て聖書を抱え 이번에는 て、 제일 유명한 목사가 누구냐 하고서 이제 그게 또 찾아갑니다. そして今度は一番有名な牧師はどこかと言いながらその教会に探して訪ねていきます。 하나님을 믿는다고 하지만 神様を信じると言いながら、 진정 하나님을 믿는 것이 本 아니겠지요. 当は神様を信じることではありませ 어느 ん。 날 하나님께서 이 사람을 칩니다. ある日この人を神様が撃たれます。 사업이 망했고요. 事業が失敗し、 빚더미에 쌓여 있습니다. 借金だらけになりました。 집은 길거리에 다 내앉게 생겼고요. 自分の家はなくなり、 몸은 죽을 병에 걸리고 말았습니다. 自分は本当に死ぬ病気にかかりまし 갈 た。 데가 없는 行 겁니다. くところもなくなりました。 마지막으로 하나님께 기도하기로 했습니다. 最後に神様に祈ることにしました。 자살을 하려고 그래도 자살하면 지옥 간다 그러니까 자살은 못 하겠고 自殺しようと言っても自殺しようとするとですね、地獄に行くと言われるからそれもなんかできないし、 그렇지만 어차피 죽을 목숨 금식하다가 죽겠다고 결심을 합니다. そしてもうどうせ死ぬのであれば、断食しながら祈りながら死のうと言って教会に行きます。 기도하다 하나님께서 만나 주셨습니다. その祈りの中で神様が本当に会ってくださるんです。 그리고 완전히 두 손 들고 하나님 나는 죄인입니다 하고 하나님께 나오게 됩니다. そして両手を上げてですね、神様私は本当に罪人でしたと神様にひざまずくこ 그리고 とになりま 이분이 す。 변해서 목사가 되었습니다. そしてこの人は変わって神様の仕事をしよう、牧師になろうと思いまし 그리고 た。 고백하기를 이렇게 고백합니다. そして告白しました。 내가 잘 살았을 때에 私が何でもうまくいっている時は、 내가 힘이 있었을 때에 私が力があると思う時は、 내가 예수님을 더 잘 믿을 걸. もっとイエス様にそのような時に信じておけばよかったと。 정말
우리가 가지고 있기 때문에 하나님 믿을 수 있는 거 아닙니다. 私がもちろん持っているから神様を信じることができるのではありません。 이분이 누군지 아십니까? この今の話は 저희 아버님이십니다. 牧師の父親の話であります。 저희 아버님 얘기 드린 거예요. このように話をたくさん聞きま 항상 し 그런 た。 말씀을 하세요. いつもこのようにおっしゃるんですね。 잘할 수 있을 때 예수님을 왜 못 믿는 걸까? なぜですね、うまくいっている時はイエス様を信じられないのかな。 그런데 이런 이야기가 でもこのような話は 많은 사람들의 이야기입니다. これは私の父の話だけではないんではないでしょうか。 힘이 있을 때는요. 力がある時には 하나님 의지하지 못합니다. 神様を頼ろうとしません。 내가 죄인이라고 고백할 수 있을 때에 私が罪人であると告白できる時に 하나님 만나 주시는 겁니다. 神様は会ってくださいます。 그래서 예수님은 말씀하시기를 イエス様おっしゃいました。 부자가 천국에 가는 것은 金持ちが天国に入るのは 낙타가 바늘구멍에 들어가는 것보다 쉽다 어렵다? 말하다 보면 막 헷갈려요. 어떨 때는 낙타가 천국에 가기에는 뭐 이렇게 얘기 나오기도 하고 부자가 그렇게 천국에 가기가 힘들다 이겁니다. 金持ちがですね天国に入るのはですねラクダがその針の穴を通るよりも本当に難しいよというイエス様がおっしゃったんですね。 이런 말씀하니까 제자들이 이런 얘기를 듣고 겁이 나는 겁니다. それを聞いたイエス様の弟子たちがですね怖がりまして、 천국에 갈 사람 아무도 없겠네. いやいやそうだったら天国誰が入るんですかね。 그러니까 주여 어찌하오리까 이런 말씀으로 기록되는데 아이고 죽게 생겼네 어떡하지 이런 얘기인데 성경은 점잖게 기록하느라고 주여 어찌하오리까 이렇게 기록한 거죠. どうしようもうこれ私は行けるのかな天国行けるのかなと思ってですね本当にそんなことがあるでしょうかと思いました。 예수님이 이렇게 말씀하십니다. それについてイエス様はおっしゃいました。 사람으로서는 할 수 없느니라. 人はそれはできないんですけれども 그러나 하나님으로서는 할 수 있느니라. 神には不可能なことは一つもないとおっしゃいました。 하나님께서 구원시키시는 겁니다. 神様が救ってくださるのであります。 부자도 그렇고요. 가난한 사람도 그렇고요. 豊かな人も貧しい人も神様が救ってください。 배운 사람도 그렇고 못 배운 사람도 그렇고요. 学識の高い方もそうでない方もです。 구원은 하나님 손에 있는 줄로 믿습니다. 救いは神様の手の中にあります。 우리가 주님 앞에 그러므로 겸손할 때 私たちが神の前に謙遜になるときに 내가 죄인이라고 할 때에 私は罪人ですというときに 내가 나를 부인할 때에 私自身を否定するときに 주님을 만나는 줄로 믿습니다. 主に会うことができるんです。 마지막입니다. 最後に 그러므로 겸손을 좋아하시는 우리 예수님은요. 겸손한 자를 축복하십니다. イエス様はですね謙遜がお好きですから謙遜な人をも祝福してくださいます。 왕 중에 제일 유명한 왕은 하면 누굽니까? 王の中で有名な王は誰でしょうか。 다윗 왕이 제일 유명합니다. 聖書の中でダビデ王様という人が有名ですけれども 저도 다윗 왕을 되게 좋아해요. 個人的にもダビデ王すごく好き 왜냐면 です。 다윗 왕과 저 공통점이 있습니다. 共通点があるからです。 뭐죠? 키가 좀 작아요. ちょっと背が低いという共通点がありまして 그것도 그렇고요. 참 좋아합니다. それだけではなく本当に個人的に大好きです。 찬양도 아주 잘하는 왕이고요. 個人的にはですね、賛美が好きですから賛美する王です。 내가 애를 낳으면 이름을 다윗이라고 줘야지 이렇게 생각했습니다. 娘が生まれる前はずっとですね息子が生まれたらって息子が生まれるかどうかわからないのにですね息子が生まれたらダビデでつけるって言って 태어났는데 아들이 아니고 딸이라 가지고 이름을 못 줬습니다. 生まれたのが娘でですねダビデとつけられなかっただけでしたね。 그래도 더 아름다운 것을 주신 줄로 믿습니다. 神様はもっといいものをくださったともちろん信じています。 다윗 왕은요 양측이었어요. ダビデは羊飼いでした。 집안에 제일 막내로 태어났습니다. そして一番、末っ子として生まれました。 이스라엘에선 장남을 제일 쳐주는 거예요. イスラエルというのは長男を重要視します。 그 상속도요 다른 애들보다 2배로 줍니다. 相続も他の兄弟よりも長男は2倍の相続を受けることができます。 그래서 다윗 야 너는 저기 가서 양이나 치고 있어 가 이렇게 한 거죠. ですからお兄さんたちはですねお前も末っ子だから向こう行ってね羊でも飼ってろと言ったわけですね。 그런데 다윗은 그 조그만 일이지만 그것을 충실히 합니다. でもダビデはそのように人から言われた仕事でありましたけども忠実に羊を飼いました。 하나님 보시기엔 그것이 아름다웠습니다. 神様が見るときにはそれが神様の心に気に入りました。 사무엘을 보냅니다. そしてサムエルという預言者を送り 뿔에 기름을 담았습니다. そして角にですねそこに油を入れて 그리고 그것에 다윗의 머리에 기름을 부도록 명령하셨습니다. そしてダビデの頭の上にその油を注ぎなさいと命令しました。 다윗은 겸손할 때 하나님께서 세우시는 위대한 왕이 되었습니다. ダビデがそのように謙遜であった時神様が立ててくださった王でありました。 시편에 보면 항상 그가 입에 달고 사는 게 뭐냐면 내가 낮아질 때 하나님께서 나를 높이셨고 이러한 말입니다. 詩篇は多くのこの詩篇がですねダビデが書きましたけども多くの詩篇の中に私が低くなった時神様は高くしてくださったとあります。 예수님도 똑같은 말씀을 하십니다. イエス様も同じ話をされました。 너가 위대해지고 싶으냐? あなたが先に立ちたいと思うのか。
너가 높아지고 싶으냐? あなたが高くなりたいと思うのか。 그러면 낮아져라 말씀하십니다. そうであれば皆に使えるものになりなさいと。 겸손해라. 謙遜になりなさい。 섬기는 자가 되라. 使えるものになりな 이렇게 さい。 말씀하십니다. おっしゃったんですね。 요한과 야곱의 어머니가 계셨습니다. ヨハネとヤコブの母がいましたけれども、 요분이 어느 날 예수님 앞에 갑니다. そしてこの方がイエス様のところに行きまして、 예수님, 예수님, イエス様、イエス様、 예수님이 왕이 될 때요. あなたが王様となられる時にはですね、 우리 아들을요. 하나는 오른쪽에, 하나는 왼쪽에 앉혀주세요. うちにはね、2人の息子がいるんですけど、1人はあなたの右に、1人はあなたの左に座らせてもらえませんかと。 이게 한국 용어로 뭐라 그러죠? 이거를? 예? 이걸 뭐라 그러냐면 치맛바람이라고 그러는 겁니다. 치맛바람. 韓国語はですね、スカートの風というふうに言いますけど、ゴマを吸ったわけですね。よろしくよろしくというふうにね、ゴマを吸っておいたわけです。 韓国はね、子供が学校に行くと、お母さんたちが学校に行ってね、先生たちに賄賂をやるんですね。そしてうちの息子よろしくっていうことなんですよね。ということは、そのお母さんが手荒りがひどいからスカートの風を起こすっていうことでね、スカートの風って言ったらその意味になるんですね。그 치맛바람을 일으켜서 우리 아들 좀 잘 되게 좀 해달라 그러는 거죠. そしてゴマを吸ってうちの息子よろしくと言ったわけですね。 그랬더니 예수님 뭐라 그러십니까? イエス様がおっしゃったのは、 야 너희가 あなた方が 내가 마실 잔을 너희도 마실 수 있겠느냐? 이렇게 私が 말씀. 飲む杯をあなた方も飲むことができますかとおっしゃいまし 그 제자들이 어떻게 생각하겠어? 그 말 들으니까 た。その話を聞いた弟子たちは、 참 가스럽네 참. 이렇게 생각하시는 겁니다. 하는 겁니다 제자들이. 왜냐하면 주량을 한번 생각해 보세요. 예수님이 마셔봐서 얼마나 마시겠어요? 考えてみてください。イエス様がどれぐらいですね、そのお酒を飲まれたとしても、杯を飲まれたとしても、どれぐらい飲まれるでしょうか、ね。 예수님의 제자들은 뱃사람들입니다. イエス様の弟子たちはですね、船乗りが多かったですね、漁師とか。 그 뱃사람들은요 술을 엄청 먹습니다. 船乗りとかですね、そして漁師はですね、お酒をたくさん飲みます。 그러니까 제자들은요 그 얘기를 이해하지 못하는 겁니다. ですからね、イエス様が私の杯飲めるかと言っても理解ができないですね。 선생님이니까 감히 그 얘기 못하고 師匠ですからね。 먹으면 게임도 안 되면서 무슨 말씀을 예수님은 이렇게 생각했을 겁니다. イエス様ですからなんか簡単に何か言うことはできないですけども、いや私たちとはもうそのゲームにもならないでしょう。イエス様の 한마디로 주량이 틀리죠 이런 얘기인데. もう飲む量は全然違うんですから話にならないでしょう。 근데 예수님이 말씀하신 이 잔의 의미는 그런 잔이 아니잖아요. イエス様がおっしゃった杯というのはお酒を飲みましょうという話ではないで 예수님이 す。 잔의 말씀을 또 하십니다. 杯の話をまたされますけれども、 마지막 십자가에 달리신 겟세만에서 말씀하십니다. 最後に十字架につけられるゲセマネの時におっしゃいました。 하나님께 기도하십니다. 神様に、天の父なる神様に 될 수 있거든 できるので願わくば、 이 잔을 내게서 멀리 하시옵소서. 私のからこの杯を遠ざけていただけませんかと。 예수님이 받을 잔에 대해서 얘기하는 イ 거잖아요. エス様が受けるその杯についておっしゃったんですが、 너희가 내 잔을 너희도 마실 수 있겠느냐? 私が飲む杯をあなたも飲むことができるのかという意味は、 겟세만에서 말씀하는 잔을 얘기하는 겁니다. ゲセマネの園でおっしゃった杯のことをおっ 다시 しゃってい 말해서 るんです。 십자가를 얘기하는 거죠. 言い換えれば十字架のことを意味しています。 죽음을 얘기하는 겁니다. 死を意味しています。 이것을 할 수 있느냐고 물어보시는 거예요. 私のようにこの十字架の死をあなたも味わうことができるのかという意味です。 다시 말해서 낮아진다는 거는요. 言い換えれば謙遜になるということは、 이 잔을 받을 수 있는 것은 この杯を受けるということは、 나중에 하나님께 높여주신다는 말씀하시려는 거예요. 自分を殺すんですけれども、自分を否定するんですけども、神様が高くしてくださるという意味です。 그래서 이 땅에서 우리가 낮아지고 私たちが謙遜になるとき、 또 힘들게 살고 볼품 없을지 모르지만요. 本当に誰からも見る姿もないみすぼらしい姿として生きるかもしれませんけれども、 천국에서는요. 天国では 하나님께서 높여주신 줄로 믿습니다. 神様が高くしてくださるんです。 그래서 가끔 가다가 저도 그런 생각을 합니다. 時々私も考えるんですが、 힘들다고 생각할 때는요. 疲れた、大変だなと思うときは、 하늘 날아가면 하나님께서 나를 축복해 주시겠구나. 私がもし天国に行ったときは神様が私をどれだけ祝福してくださるかなということを考える 그럴 ようにしてい 때는 ます。 힘이 납니다. それを考えるとですね、辛いのが辛くなくなります。 또 쓰러졌다가 다시 한번 일어나야지 하고 또 일어나는 겁니다. また倒れても、また神様の力によって立ち上がろうと思います。 결론의 말씀을 드리겠습니다. 結論を申し上げます。 예수님은 겸손의 왕으로 イ 오셨습니다. エス様は謙遜の王としていらっしゃいました。 겸손으로 이 땅에서 많은 고난을 받으셨지만 謙遜をなさることによって多くの苦しみを受けられたんでありますけれ 그 ども、 예수님께서는 하늘나라에서는 하나님 보좌 우편 제일 위대한 자리에 앉아 계십니다. 本当に最悪の謙遜の座であったかもしれませんけれども、天国では一番高い、一番最高の座につかれました。 그러면 우리도 이 세상에서 낮은 자리에 있다면 私たちがこの地上で生きる間、謙遜な姿で生きるとき、 장차 주님 나라 가서
もしそのように生きるのであれば、将来神様の御国に入った時には 하나님께서 높여주실 줄로 믿습니다. 神様は私たちを高くしてくださることを信じます。 그러므로 이 땅에서 살아갈 때에 ですからこの地上で生きる間、 어떠한 고난과 역경이 있다 하더라도 どんな苦しみや逆境があったとしても、 예수님을 기억하며 승리하시기를 예수님의 이름으로 축원드립니다. イエス様が私たちを褒めてくださり高くしてくださることを考えながら力をいただいて生きていきたいと思います。 오늘いたします.